সালাম আলাইকুম। আপনার নামটা কিতা? মস্কত আলী। মস্কত আলী। আপনার বাড়ি কোন জায়গা? বড় বর্ণি। বর্ণি নি? জি। সো, এই বাজারর নামটা, নামকরণ অইছে এক ফিরর নামে। ফিরর নামটা কিতা? আমরা জানতাম পারি নি? ফিরর নামও ফিরো বাজার, আর কোনো নাম, দ্বিতীয় কোনো নাম নাই। আশুসা এক ফির আছইন আমরা বর্ণি গ্রামো। ফিরর যে কিতা আওলাদ। আওলাদ আছইন নি? আছইন, আছইন। আছইন নি? তারার নামটা কিতা? মঈনুদ্দিন, আইনুদ্দিন। মঈনুদ্দিন। Welcome to Sylhet to London. দেশ, দেশর বাইরে যে যেখানো আছইন, আশা করি ভালা আছইন। আমরা সিলেট টু লন্ডন জানইন আপনারা, আমরা গরিবি দেখাই গেছি। এখন আমরা হাট বাজার দেখাইমু। আর প্রতি সপ্তাত ই হাট বাজার দেখানি অইবো। আপনারা যদি এখন আমারে দেখইন, দেখিয়া যদি হাট বাজার দেখতা চাইন, এভরি উইক আমরা দেখাইয়া যাইমু হাট বাজার। আপনার বাজার দেখাইতাম পারি, গোয়ালা বাজার, মৌলভী বাজার, এনিথিং, এনি বাজার, বাজারর হাট বাজার দেখাইতাম পারমু। আপনারা লন্ডন থাকি বইয়া বইয়া দেখতা পারবা বাংলাদেশো হাট বাজারো কিতা অর। সো ভিউয়ার্স, যারা যারা আমরা সিলেট টু লন্ডনও ফলো করছইন না, লাইক করছইন না, লাইক করবা, ফলো করবা and notification on করিয়া রাখবা। যে সময় আমরা লাইভো যাইমু, ওই সময় আপনারা নোটিফিকেশন যাইবো। সো আমরা এখন আছি বিশ্বনাথর ফিরো বাজার। ফিরো বাজার নামকরণ অইছিল, একজন ফির আছলা, বাজারর দক্ষিণ সাইডে কয়েকটা দোকান আছিল। সো দোকান থাকিও 35 বছর আগে ই ফিরো বাজারর নামকরণ অইছিল, ফির সাব আছলা। সো চাচারে জানমু আমরা ই বাজারর আর আরো ঐতিহ্য কিতা আছে। আর চাচারে ডাক দিমু, চাচা একটু আইবা নি বাদি? নেটওয়ার্ক ঠিক আছে নি? সালামু আলাইকুম। আপনার নামটা কিতা? আনসার আলী মিঠু। আনসার আলী মিঠু। সো আমরা জানতাম পারি নি ই ফিরো বাজারটা নামকরণ কিলা অইছে বা ইটা ঐতিহ্যটা কিতা? ঐতিহ্য অইলো গিয়া গ্রামের দক্ষিণ সাইডে প্রথমে ছিল ফিরের বাজার। এখন এখানে রোড সাইড নাই হিসাবে ও সাইডে ভাঙ্গিয়া আনিয়া বর্তমান সময়ে এই ফিরের বাজার নাম কত রাখা হয়েছে। কিলোমিটার অইবো দূরত্ব? 2-3 কিলোমিটার অইবো। কত বছর? 35 বছর আগে? 35 বছর আগে। আচ্ছা, তা ফির সাবর নামটা কিতা? নামটা আমি সঠিক কইতাম পারি না। 35 বছর আগে। সো আপনে ছোটবেলা থাকি তো ইখানো আছইন? না, আছি। সো এই ছোটবেলা থাকি হাট বাজারো, বাজার কিলা আছিল, আগে কিলা আছিল, 35 বছর আগে কিলা আছিল, বা 10 বছর আগে কিলা আছিল, আর এখন কিলা অইছে? এখন আগর থাকিও মানে বাজার উন্নত আছে। বাজার উন্নত, সবতা মিলে নি বাজার? সবতা মিলে বাজার। ইটা কিন্তু বিশ্বনাথ, সিলেট টু জগন্নাথপুর রোড পড়ছে, হ্যাঁ, road. Main road পড়ছে। Main road. So thank you. আপনার নামটা কিতা? দেশ বিদেশ কেউ আছইন নি? আছইন। তো ওইখানো বাজার করতে কিতা বাজেট বেশি লাগে নি না কম? না, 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 বাজার ঠিক আছে। সীমিত, সীমিত বাজেট। সীমিত বাজার। মানষে কিতা খেত করইন নি এই গ্রামর আশেপাশে না? আশপাশ খেত করইন। খেত করইন? হ্যাঁ, খেত করইন। ও, বাও খেতিও আছে? বাও খেতিও আছে। এমনে কিতা ধান খেত কিতা করইন? ধান খেত, আউশ খেত কয়েকটা। আউশ খেত। আউশ খেত। তো thank you so much. আমরা আর যাই দেনে আমরা হাট বাজার দেখাই। সো ভিউয়ার্স, আমরা লগে ফিরো বাজার, হাট বাজার দেখাইমু। সো আমরা, thank you. ও দেখতা পাররা, দেখাইলাম। ভিউয়ার্স, আপনারা দেখতা পাররা, তোমার ফোন দাও। সো ভিউয়ার্স, আপনারা দেখতা পাররা, ও দেখতা পাররা অইলো গিয়া, ইটার নাম কিতা? ওই দেখো গিয়া একটা ফল আছে, ই ফলর নাম আমিও নিজেও জানি না। তাইন গেছে জানমু, ই ফল কিতা বা কুনতা কি পাইছইন। দেখতা পাররা অনেক বিভিন্ন ধরনের জো আছে, উরি আছে। আপনারা ইটা কে কে চিনইন, আপনারা জানাইবা, ইটা কিতা, নাম কিতা, জানাইবা কমেন্ট কইরা, কমেন্ট করলে আমরা দেখতাম পারমু ইটা কুনতা কি জো করছইন। সো, ইটা উরি দেখলাম, আর টমেটো আছে, নাগাও আছে, সবতাউ, এভরিথিং সবতাউ পাইবা বাজারো, একটু আগুয়াই যাবেন। বা কয়, আমি কইবো নি। আসসালামু আলাইকুম, আপনার নামটা কিতা? আমার নাম মুজিবুর রহমান। মুজিবুর রহমান, আপনে কতদিন ধরি ই বাজারো দোকানদারি কররা? 20 বছর অইবো। 20 বছর ধরি? জি। সো, বাজারর ক্রেতা কেমন তে? জি? ক্রেতা কেমন? মানে, বেচা কিনা? কাস্টমার কেমন? আছইন, মোটামুটি ভালা। বেচা কিনা কিলা? ভালা আছে। ভালা আছে। হ্যাঁ। টমেটোর কেজি কিলা? টমেটোর কেজি 10 টাকা। 10 টাকা নি? তো ইটা খেতর কেজি, খেতর নি আপনার না কিনা আনছেন? কিনা, কিনা। কিনা আনছেন? কিনা দে। খেতর মাল দে। জি? খেতর মাল পাঠাইয়া দে। খেতর মাল পাঠাইয়া দে। আর ই আশেপাশে কেউ করইন নি খেত? আছে, আছে, আশেপাশে আমরা আছে। দেখতা পাররাম, অত নাগাও দেখতা পাররাম। ইটা নাগা আপনার গাছর নি না? না, ইটা সব কিনা। সব কিনা নি? হ্যাঁ। Thank you. উরি কেজি কিলা দে? 20 টাকা। অটাও কিনা নি? ইটা সব কিনা। সব কিনা? ইটা কুনু কিনা আনা লাগে সিলেট থাকি। সিলেট থাকি কিনা আনো। তো ইটা কেজি কত কইলা? ইটা 30 টাকা, ও আছে আর ওটা 20 টাকা। কম সম নাই নি? নাই। কম পারতেও নাই? না। আচ্ছা, তো thank you. আমরা আরো যাই বাজারো, দেখতাম পারমু বাজারর। সো এখন আমি কমেন্ট লইতাম পারমু, আপনারা কমেন্ট করতা পারবা। বিশ্বনাথ ফিরো বাজার আছি, সিলেট টু জগন্নাথপুর রোডর সাইডেও বাজার, মেইন রোডর সাইডেও। আমরা দেখতাম পারমু গিয়া আরো সাইডে যাই। ও দেখ, ও দেখ, ইটা কিতা? ইটার নাম কিতা? পিয়াজির পাতা নি? ইটা আটি কত? 20 টেকা আটি নি? ইটাও কিনা আনছইন? সব কিনা নি? আচ্ছা, thank you. আইক্কা, আপনার কেউ মাতবা নি? চাচা, খবর? বর্তমানে যারা আছে। বর্তমানে আপনার ছোটবেলা থাকি তো ইখানো বাজারো আছইন। হ্যাঁ। তো বাজারটা কিলা চলে? ভালো। আগর থাকি বালা নি না উন্নত অইছে নি না অবনতি অইছে? অবনতি কিছু অইছে। সো আমরা দেখতাম পারমু আরো, ভিউয়ার্স অকল, আপনারা আউক্কা, আইলে আমরা আরো জানতাম পারমু বাজারো কিতা আছে না আছে। আউক্কা আমরার লগে। So thank you. ও দেখতাম পাররাম সোহাগ ভাই। ও আমরা দেখতাম পাররাম, ইটা কিতার বিচি? ইটা কিতার বিচি? আসলে আমি নিজেও নাম জানি না, ভিউয়ার্স অকল, আপনারা বুঝতা পারবা ইটার নাম কিতা না কিতা। মরিচও দেখতাম পাররাম। ও মাই গড, কিও দেখি। ইটা গাছো কিরা নি? কিনা নি? সব কিনা, তে লাভ কিতা করতা তে? আচ্ছা, নিজে খেত করইন না কেনে? নিজে খেতর জমিন আছে নি? নিজে? জমিন নাই নি? তা তো মানষর জমিন। আচ্ছা, ফিরো বাজার সাইডে কেউ ইলা খেত করইন নি? খেত করইন না। কেউ ফলায় না নি? সব তো কিনা আনো না, সব তো কিনা আনো। তো ইটা কেজি কত? কেজি কত ওটা কিরা? 30 টেকা কেজি। আমরা দেখতাম পাররাম সব তো 30 টেকা, 20 টেকা, দাম কম আছে। জানুয়ারি, ফেব্রুয়ারি মাসো কিন্তু ফসল ফলানি অয় আমরার বাংলাদেশো। সো এর কারণে কিন্তু দামটা একটু কম। সো আউক্কা আমরা আরো দেখি যেনে বাজারো কিতা আছে। তুমি, thank you. ও দেখউক্কা ফুলকপি আছে। ফুলকপি, পাতাকপি, সব তো আছে। আমরা আরো একবার বাজার দেখি যেনে, বাজার ঘুরি ঘুরি দেখি। দেখলে আপনারা বুঝতা পারবা। Thank you. কিতা আর মামা? মাততায় নি? আইও, আসসালামু আলাইকুম। মামা একজন আমরার সিলেট টু লন্ডনর ভিউয়ার্স। তাইন জানইন আমরার সিলেট to London. So, আসসালামু আলাইকুম। আপনার নামটা কিতা? মুস্তাক আহমদ চৌধুরী। মুস্তাক আহমদ, আপনে কই যাইরা বা কুন থাকি আইছইন? কোম্পানির কাজো যাইরাম। কোম্পানির কাজো আছি। তো কিতা কাম কররা? বার্কো কোম্পানিত, ওষুধ কোম্পানির এমপিও। ও আচ্ছা। সো, ই প্রতি সপ্তাত করইন নি না? না, প্রতিদিন ডিউটি আছে। প্রতিদিন ডিউটি আছে। ডিউটি আছে। এই বাজারর ঐতিহ্য কিতা বা বাজারর যে মানুষ আছইন, ভালা চলের নি বাজার? যা চলে, আলহামদুলিল্লাহ, ভালা চলে, খুব ভালা চলে। লইবা নি বাজার, বাজার উজার করবা না? আজকে বাজার করলাম না। বাজার করতা না? না, ঠিক আছে, মা। ওকে, thank you. Viewers, আইও আমরা আরো দেখি দেনে। ভাই দেখরাম যে ব্যস্ত, জলইয়া ব্যস্ত, ওকে দা। আসসালামু আলাইকুম। আমরা চাচা ব্যস্ত দেখরাম পিয়াজ লওয়াত। আচ্ছা, কোপা। দেখি যাই। দেখিছেন ভাই, একটু বড় চাচা দেখি মাত্তানি। কিতা বা? কোকা। আপনে সিলেট to London social media, আচ্ছা, ওয়ার্ল্ডে দেখরা এখন আপনারে। আচ্ছা, আচ্ছা, আচ্ছা। আর আপনে নামটা কিতা? কোন জায়গা থাকি আইছইন? আমি ময়নাগঞ্জ থাকি আইছি, কাশিমপুর তো। ময়নাগঞ্জ থাকি আইছইন? কাশিমপুর তো। কাশিমপুর থাকি। হ্যাঁ। সপ্তাত কতদিন অয় বাজার ইটা? ইটা সপ্তাত 2 দিন। সপ্তাত 2 দিন অয়? 2 দিন অয়। কোন 2 দিন? শনিবার? শনিবার আর মঙ্গলবার। শনিবার, মঙ্গলবার। প্রতি বাজারো আইন নি সব সময়? আই তো, প্রতিদিন আই। আজকে কিতা কিতা লইলাতে? আজকে লইছি টমেটো, উরি, পিয়াজ। টমেটো, উরি, পিয়াজ। হ্যাঁ। পিয়াজর দাম কত তে? পিয়াজর দর 40 টেকা। 40 টেকা। আগ থাকি বেশি না কম? কম, কমছে কিছু। কমছে নি? আগ থাকি খুব কমছে। কমছে। আপনে কিতা বাজার করলাতে? দেখতাম পারি নি আমরা। দেখো, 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 বেজান দেখো। উরি পাতা, উরি পাতা দি আর কিতা দি খাইতে স্বাদ লাগে বেশি? ও মারিলিছো রে ও। জি। ও মারিলিছো। কউক্কা চাইন। কিতা দি খাইতে মজা লাগে? দেশ বিদেশো অনেকে মানষে দেখরা। মাছ দি। কি জাত মাছ দি? মাছ, কই মাছ, শিং মাছ। কই মাছ, শিং মাছ, হ্যাঁ। লগে ফুটকি দিলে অয়। ফুটকি শিরা। আয়, আয়। আমরা আরো দেখতাম, চাচায় লইছইন দেখি, ধনি পাতা। ধনি পাতা, আর কিতা কিতা লইছইন তে? শুটকি। শুটকি। টমেটো। টমেটো তে তো উরি। উরি। পিয়াজ, আলু। সব থাকি কিতা খাইতে মজা লাগে আপনার গেছে? ও যে তাতা লইছইন। জি, জি, জি। কিতা খাইতে মজা লাগে? টমেটো। টমেটো। আর টমেটো কেজি কত? 20 টেকা মেবি। না, 10 টেকা। 10 টেকা নি? তো দাম কমছে। তো thank you. আচ্ছা। আমরা দেশ বিদেশ, আসাম বিদেশ কেউ আছইন নি? না বা। দেশ বাড়ি কেউ নাই? না। So thank you, আমরারে সময় দেওয়ার লাগি। ভাই সাহেব, আপনার খেত, ইটা আলু, আলু কিতা আপনার খেতর নি? জি। আলু কিতা আপনার খেতর নি? জি না, আমরা কিনে আনি। কিনে আনইন নি? খেত করইন না নি কেউ? না। ই সাইডো খেত করইন না নি? আমরা ই এলাকাত ইতা নাই। ইটা আলুর কেজি কত? আলুর কেজি 15 টাকা। ওবা, মাপিলিছো নি বা? 15 টাকা, 25 টাকা। 2 কেজি 25 টাকা। ও আচ্ছা, thank you. Viewers, আমরা আরো যাইগি। দেখলাম অনেকে কমেন্ট করা। Thank you for Sohel আহমদ ভাই, অশেষে মুখ কইরো। আর আমরা আরো যাই, দেখতাম পারমু মাছর বাজার এবং কিতা টমেটোর বাজার। আমরা ও সাইডে যাই, গেলে আমরা আরো দেখতাম পারমু কে কিতা বেচরা না বেচরা। লাভলি আফা আছইন, মনসুর বাজার হাট look good, thank you so much, মজা গো, thank you. আসলে লন্ডন প্রবাসী যারা আছইন, তারা খুব মজা করইন। কেনে নাই বাংলাদেশো, লন্ডন থাকিয়া কিন্তু ইতা শাকসবজি, হাজমা শাকসবজি পাইন না। ও একটা দেখলাম লাল শাক, লাল শাক দি খাইতে খুব মজা লাগে কিন্তু। লাল শাক দেখতা পাররাম ও। ইটা লাল শাক নানি ভাইসাব? ইটা লাল শাক নানি? ওই দেখতা পাররা লাল শাক। কে কে খাইতা লাল শাক জানাইবা কমেন্ট কইরা। আর প্লিজ যারা যারা দেখরা শেয়ার দিবা, শেয়ার, এক শেয়ারর লাগি অনেকে দেখতা পারইন। আর লাল, ওবা আইবা নি ভাইসাব একটু? ওবা আইবা নি একটু? লাল শাকর আটি কত? আটি 5 টাকা। 5 টাকা নি? অয়। আপনার খেতর নি না কিনা? ওটা কিনে আনছি। ইয়া আল্লাহ। বাজারো যারে মাতাইলাম, সবাই ও কইন কিনা নয়। আচ্ছা, ইটা কিনা থাকি যুদি আপনে নিজে খেত করইন, আপনার ফ্যামিলি মেম্বার লইয়া, তে বালা তো লাভ করতা পারইন। ওটা তো ঠিক আছে, তো লাভ তো করা যাইব, लेकिन मेरा ऐसा काम नहीं आता है। না, नहीं आता है। क्या करेगा? আর ইটা যুন, लेकिन मेरा घर से रूम नहीं है, क्या करेगा? दुई आदमी मिलेगा, मैं ऐसा तरतीब करेगा। Thank you. আপনে বিদেশে তো আছলা না ইটা? लेकिन मैं 11 साल, 11 বছর আছলাম बाहर में। বিদেশে আছলা নি? बाहर में। কই আছলা? 11 বছর, ওমান, দুবাই। ও, ওমান। ওমান থাকি বাংলাদেশে যে খেত, लेकिन बांग्लादेश बहुत अच्छा लगता है। मतलब कि आदमी बहुत अच्छा नहीं, बहुत खसरा आदमी है, लेकिन बांग्लादेश का आदमी बहुत मुसीबत है, लेकिन वो देश का आदमी बहुत अच्छा वाला लगता है, लेकिन ये देश का आदमी सही नहीं है, पूरा गलती है। लेकिन माल देगा, उसका बाकी लेके जाएगा, दुई आदमी ऐसे लेके। प्याज 55 টাকা। 45 টাকা দিলাম। 45। না রে বাবা। আর 40 টাকা কইছইন, দিছইন না। সব পিয়াজ সবটা কিনা আছে, নানি? সবটা কিন্তু বাইরের দেশে, ও দেশে, ও তো আমরা দেশের মাল না। বাংলাদেশে ও মানে বারা দেশ থেকে আইছে না, মানে দেশের মাল আছে কি দাম বেশি। জি, বারা দেশো গিয়া আপনে তো আইছইন, বা বাংলাদেশর মায়া আছে, নিজর এলাকায় দেখরা, ফুয়া ফুতরে দেখরা, ভাই ভাই বন্ধু দেখরা, দেখিয়া জখরা। হয়, হয়, ঠিক আছে, ভালো আছি। এর লাগি তো আইলাম দেশ ছাড়ি, 11 বছর কাটাইলাম বিদেশ, আর কিতা করতে, দেশের বাচ্চা কাচ্চা লইয়া বইলা, কামাইলা, কারবার করলা, দেখলা, বহুত ভালো আছে। Thank you. আলুর কেজি কত তে? আলু তো 15 টাকা। 15 টাকা? 15 টাকা। ইটাও খেতর নায়? এটা খেতর নায়, সব তো। কোন জায়গা থাকি আনো? এটা তো হইলো বগুড়া। বগুড়া? বগুড়া। সিলেট থাকি আনছো? সিলেট থাকি মাল আইছে। So, thank you আপনারে সময় দেওয়ার লাগি। ভাই আছলা 11 বছর বিদেশ, বিদেশ ঘুইরা আইছইন, কিন্তু তাইন কইরা বাংলাদেশো আইয়া তাইনর ভাল লাগের, দেশর মায়া, দেশর ভাই বইন বা ফুয়া ফুরুতারে লইয়া একটু ব্যবসা কইরা, নিজর ফ্যামিলিও চালাইরা আর গাঁও গ্রাম দেখরা। আমরা আগে বাজার দেখাইলাই, তো যাইমু ইনশাল্লাহ। ও দোকানো নি, ভুসি মালর দোকানো। ইনো আন্দাজ লাগবো। ওকে, আইউক্কা আমরা যাই দেনে, আরো দেখি দেনে ও বাজারো। আসলে খুব সুন্দর, আপনারা মিস করইন। যারা লন্ডন প্রবাসী আছইন, বিদেশ প্রবাসী আছইন, সবাইও মিস করইন। ওটা খুলিয়া দেবো, খুলিয়া দেবো। সো ভিউয়ার্স, আপনারা যে কে কোন থাকি দেখরা, আমরারে জানাইবা। জানাইলে, আচ্ছা, কদুর লাউ লইয়া বইছইন চাচায়, ভাইসাবে একজনে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার নামটা কিতা? আমার নাম বকুল। বকুল। তো ই কদু দেখরাম, ইটা কিতা কদু? ইটা বাংলা কদু। বাংলা কদু। হ্যাঁ। আপনার গাছর নি? গাছর। জি? গাছর। তো কত সময় ধরি লইয়া বইছইন? বইছি তো প্রায় 1 ঘন্টা, 1.5 ঘন্টা। 1 ঘন্টা, 1.5 ঘন্টা। ইটা সবটা কি বড়? ইটা দাম কত পড়ে? ইটার দাম 50 টাকা পড়ে। 50 টাকা পড়ে। আপনে নিজে খেত করছইন, নাই? নিজে। তো আর বাজারো কিলা তে? বাজারো আওয়া কিলা বা ক্রেতা কেমন? আছে মোটামুটি। ভালা নি? ভালো। আর কুনু জাতর খেত করইন নি? আছে আরো। আর কিতা কিতা খেত করইন? উরি আছে, টমেটো আছে। আপনে খেত করইন নিজে? আমি নিজে খেত করি। সো ভিউয়ার্স, ভাই বইন অকল, আমরা বাজার ঘুরতে ঘুরতে আমরা পাইলাম এক ভাইরে, যেন তাইন খেত করইন নিজে, কষ্ট কইরা বাজারো আইনা বেচইন। সো আমরা জানতাম পারমু তাইনর গেছ থাকি ই খেত কিলা করইন বা কুন জাগা থাকি তাইন আইছইন। আপনার বাড়ি কুন জাগা? বাড়ি অইলো খালিজুরি বাগিচাত। বাগিচাত। আপনে নিজে খেত করইন, আর ফ্যামিলি মেম্বাররে লইয়া নি, আপনে নিজেও খেত করইন? আমি আমার নিজে খেত করি। আপনি নিজেও খেত করইন? সো, আজকে দেখরাম খালি কদু লইয়া আইছইন, আর কুন্তা লইয়া আইলা না নি? না, আজকে কুন্তা নাই, এর লাগি আনছি না, সামনের বাজার আইব। ও আচ্ছা। So, thank you so much, আমরারে সময় দেওয়ার লাগি। আর কদু তো খাইতে কিতা দি খাইতে ভালা লাগে? কদু আর ভালা তো যার যার মানে মাছ দি খাও। মাছ, কি জাত মাছ দি? ইছা মাছ। ইটা মাটির। মাটির না চাঙ্গির? মাটি আর চাঙ্গি, ইটা ডিফারেন্ট কিতা? ডিফারেন্ট, চাঙ্গিরটা ভালা, মাটিরটা তো খাইতে সুবিধা হয় না। সুবিধা মাটির তো, আর চাঙ্গিরটা ভালা। চাঙ্গিরটা ভালা। তো ইটা খাইতে কিতা দি খাইতে মজা লাগে? তাই তো কই মাছ, চেং মাছ, শোল মাছ। উইথ ফুটকি দিলে মজা লাগে। হয়। তো thank you so much. আমরা আরো যাই দেনে, আরো দেখতাম পারমু। বাজারর ওই সাইডে যাই। আমরা আছি ফিরো বাজার। ভাইসাব অকল, ভাই, আপনাদের কথাগুলা ভালো লাগে। Thank you so much. ভাই, ভাই। সো, তখলিস মিয়া স্নো দোকানে যান। তখলিস মিয়া দোকান কোন সাইডে? অনো নি? ওকে, যাইমু ভাইসাব, ইনশাল্লাহ। তোমার মাত। মাছ মুরগি দেখাও ভাই, thank you, দেখাইমু। সালামু আলাইকুম। আপনার নামটা কিতা? আমার নাম মুসব্বির ভাই। মুসব্বির, আপনার ইটা একটা নিজর গাছর? নিজর গাছর, গাছর। নিজর গাছর, ইটা কত? 30 টাকা। 30 টাকা, 30 টাকা কেজি। জি, জি। So, thank you so much. আপনারে আরো আইবা, আরো নিজর গাছর আছে। আকু আমরা দেখতাম পারি কদু, আপনার নি কদু? ইটা লাউ কদু না নি? ও, বাংলা কদু, বাংলা কদু। বাংলা কদু, ইটা জাহাঙ্গীর না জোর? মাটির? মাটির, মাটির, মাটির। মাটির নি? আচ্ছা, দেখলাম মাটি, তাইনর নিজর খেতর না নি? জি, খেতর, খেতর। কত? কেজি হিসাব নি না? না, ইটা পিস। পিস হিসাব? 20 টাকা, 30 টাকা। 20 টাকা, যা মনে যত অত। এখন আগ থাকি দাম কম নি না বেশি? কম তো বুঝলা না, খেতে বাদে বাঞ্জো বাঙালি। ক্রেতার চাহিদা কিতা? ইটা খেত করিয়া ফায়দা না ভাই, ইটা সরকার ক্রেতার, কাস্টমার চাহিদা কিতা? নাই, নাই, নাই। চাহিদা নাই নি? নাই। তো ভিউয়ার্স, আপনারা আউক্কা, আমরা আরো যাই, বাজারটা দেখি, আমরা ঘুরি ঘুরি বাজার দেখতাম পারমু। আর সুন্দর, আপনারা কে কুন থাকি দেখরা জানাইবা। ভিউয়ার্স, আমরা আউক্কা, আমরা আরো যাই সামনে, সামনে গেলে আরো দেখতা পারমু বিভিন্ন জিনিস। ও দেখতাম চাচা, সঠিক, সঠিক আছে নি? দেখো, সঠিক আছে নি? ও বাবা, আপনার পাতা কত বাড়ি? আচ্ছা, হাইব্রিড নাই, বুঝলাম। হ্যাঁ? আর চাইরটা বারো নেন 10 টাকা। চাইরটা 10 টাকা। চাইরটা 10 টাকা নি? চাইরটা 10 টাকা, হ্যাঁ। ও বা, চাইরটা 10 টাকা দিছইন বেটায়, আমার চাচা জিয়ে। চাইরটা 10 টাকা লইছইন? চাইরটা 10 টাকা পাইছা। লাভ হলো না ক্ষতি হলো? আমার লাভ হইছে, লাভ হইছে। লাভ হইছে নি? লাভ হইছে। চাচার এই যে পাতা দেখলাম। অন্য দোকানো তারা বেচে গিয়া আপনার তিনটা 10 টাকা, আর চাচায় বেচছইন চাইরটা 10 টাকাতে, আমার লাভ হইছে না নি? লাভ হইছে। আমার লাভ হইছে। চাচা দেখিলা, তাইন কিনা আনছইন নি না খেতর? আপনার খেতর না কিনা? কিনা নাই। কিনা নি? খেতর, খেতর। খেতর নি? খেতর, খেতর। ও, এর লাগিও এর দে চাচা বেচিলিছইন, ঠিক আছে। কিনা আনলে বেচতে পারলা না নি? সো, কাস্টমার কিলা দিয়া আপনার দোকানো? কাস্টমার কম তো। খালি ও খেত করছইন নি না কুনু জাত খেত আছে? ওটাও আছে, কদু বদু আছে। কদু বদু আছে নি? আর টেমুটি মুটি ইতা করছইন না নি? সো, ইটা আটি কত? ইটা আটি না, চাইরটা 10 টাকা। চাইরটা 10 টাকা। আচ্ছা, thank you. বেশ, বেশ, বাস, যায়। ব্লক করি লিবা, বাদ কমেন্ট আইলে। আর thank you, thank you so much. আপনারা যে যেখান থাকি দেখরা, প্লিজ শেয়ার দিবা, শেয়ার দিলে অনেকে দেখতা পারইন। চাচা, মাততা না কিতা? না, বাবা। সিলেট to London social media. না, বাবা। আপনার কোন জায়গা থাকি আইছইন? বাজার করতে আইছইন নি? বাজার আমরা খরচ খরচ করতাম, আমরা বাড়ি। কিতা করলা তে খরচ? চাউল ভাত কিনা মিনা খাই আর কি, আর কিতা করবো? চাউল ভাত কিনা খাই। আর কিতা কিতা খরচ করলা তে আজকে? ও বাজার হকলতা লাগে, ওটা লাগে তো। হকল তরকারি লাগে, তরকারি লাগে, টমেটো লাগে, আলু লাগে, ইতা তো কিনা নিছি। কিনা নিছি নি? খাইবা কিতা, বাচ্চা কাচ্চা কয়, এগু খাইতাম কিতা? আর কিলা খাইতা পারতা না খানি? ও তো অবস্থা না হইলে খাইবা। অবস্থা। ওই জন্য তো এরা কিনছে হয়তো। সবটার দাম না, না। এরা যে এরা খেতরে লাগি ভালো হইছে। ভালো হইছে। ভালো হইছে। লাগি দাম কম। সব বাজার হবা, thank you. আউক্কা ভিউয়ার্স, আমরা আরো যাই, মাছহাটার বাজারো যাই। আসসালামু আলাইকুম। মাতবা নি তোরা? আপনারা তো দেখছি আমি, সিলেট লন্ডন পেজ না? জি, জি, সিলেট লন্ডন পেজ। লন্ডন দেখছি। আপনি লন্ডন, লন্ডন থাকেন? আচ্ছা। Nice to see you. Nice to see you. কিতা করে, ভালা আছেন? জি, ভালা আছি। আপনার নামটা কিতা কইবেন? আমার নাম ইউসুফ আলী। আমরা, ভিউয়ার্স হকল, আমরা লন্ডন প্রবাসী একজন ভাই আছইন, আমরার ভিউয়ার, তাইন দেখি কিতা কইন। আপনার গ্রামর নাম কিতা? দশকর। দশকর নি? দশকর। আপনার নামটা কিতা? ইউসুফ আলী। ইউসুফ আলী। কতদিন আগে আইছেন বাংলাদেশে? 2 সপ্তাহ হইছে আইছি। 2 সপ্তাহ হইছে। 2 সপ্তাহ। কতদিন কতদিন বাদে আইছেন বাংলাদেশ? না, আমি 3 মাস বাদে আইছি। 3 মাস বাদে আইন? 3 মাস বাদে না, আমি আইছলাম, ঈদের সময় আইছলাম, আর অখন আইছি। আচ্ছা, এই বাংলাদেশো আইয়া বাংলাদেশো কিতা চেঞ্জ পাইছো? খুব ভালা লাগে, সুন্দর লাগে। লন্ডন প্রবাসী থাকি বা বাংলাদেশর যে ন্যাচারাল, ইটা কিলা লাগে আপনার? খুব ভালা লাগছে, খুব ভালা লাগছে। মানুষও খুব ভালা, বেশি ফ্রেশ ভেজিটেবল, হকলতা ভালা, এর জন্য। এই ফ্রেশ ভেজিটেবল আপনার লন্ডন মিলে নি? লন্ডন না, মিলে না। মিলে না? না। হোয়াটসঅ্যাপলো? ও না, মিলে না। হোয়াটসঅ্যাপলো মিলে না? মিলে না। দাম মিললেও দাম বেশি। মিললেও দাম বেশি। তো কত দিনর মিলে? ওখানে দেখো, আর এখানে উরির কেজি লন্ডন অইলো গিয়া 450, 455 পাউন্ড। আর এখানো 20 টাকা, কত ব্যবধান? কত ব্যবধান? আর মালও ভালা হাজমা না। হাজমা দেখরা নি কত ভেজিটেবল। জি, জি। আচ্ছা, আচ্ছা। তে ভালা আছইন, আপনার চ্যানেল সকলরে শুভেচ্ছা। আর কিছু কইতা চাইনি, আমরার লগে আছইন প্রায় 500 মানুষ। আচ্ছা, আচ্ছা। না, সকল ভালা থাকুক, দোয়া করি, সকল ভালা থাকুক। তো আপনে কইতা চাইনি বাংলাদেশো আইবার লাগি, ভালা ভালা সব। বাংলাদেশে খুব সুন্দর। চাইন তো বাংলাদেশো সব আউকা, সুন্দর দেশ, পরিবেশ সুন্দর, খাওয়া দাওয়া সবটা ফ্রেশ মিলে, এটা আর কি। Thank you so much আপনারে। ভিউয়ার্স, আমরা আইকু, আমরা আরো আগেদি যাই, গেলে আরো দেখতাম পারমু আমরা। জি। সিলেট to London search মারবা, পাইবা। ওকে, thank you. So, আইউক্কা ভিউয়ার্স, আমরা যাইগি, তরকারি আটা দেখলাম, বুঝছো তাইও? তরকারি আটা দেখলাম, এখন ওই তো কলই, কলই আছে। আইউক্কা ভিউয়ার্স, মুরগি বাজার আর লন্ডন অন ইতা সবজি অত মজা নাই, দেশে থাকি দেশের আর মজা। Thank you, দেশর মজা। সালাম আলাইকুম। কিতা খবর, ভালা আছইন নি? তো ব্যবসা কিলা চলের, ভালা নি? চলের ভালা। আর ই ফুলকপি না নি? ফুলকপির দাম কত? 20 টাকা কেজি। 20 টাকা কেজি নি? ইটা খেতর নায়? হ্যাঁ? ইটা খেতর নায় তো? না, জমিনো ফলছে। জমিনো ফলছে, আপনে কিনে আনছইন নি? আমি কিনে আনছি। কিনে আনছইন। তো পাতাকপির দাম কত? পাতাকপি 15 টাকা কেজি। তো ব্যবসা ভালা চলের নি? চলে। সব বাজারো যায় নি? খালি মাছবাড়ি বাজার যাই। ইগু অইলো দশকার মাছবাড়ি বাজার, ইগু অইলো দশার বাজার আর কি। আচ্ছা, আচ্ছা, সব আইন। আইন। তো thank you so much. আমরা দেখলাম তো সব জাতর বাইঙ্গনও দেখতা পাররাম। বাইঙ্গনর কেজি কত? বাইঙ্গনর কেজি 30 টাকা। 30 টাকা নি? আর ও কিরা দেখতা পাররাম, অয় কিনা? কিনা। সবও কিনা। সবও কিনা। সবও কিনা। নিজে খেত করার চেষ্টা করইন না? সময় মিলে না তো। সময় পাইন না। আর খেত করলে তো অনেক লাভ করতা পারইন। লাভ করা যায়। তো ই গাঁও গ্রামো খেত ইলা করইন নি মানষে? করইন। করইন নি? করলে ইখান থাকি কিনে আনইন নি না টাউনো থাকি কিনে আনইন? গ্রামর মাল অইলে তো গ্রামর বাজারো দিলাই আমরা। বাজারো দিলাই। Thank you. টাউনো কুন জাগা থাকি আনইন? শালিবন্দর। শালিবন্দর থাকি। তো ব্যবসা করউক্কা। আর এক ভিউয়ার্স, আমরা অনেকে কইরা যেনে মুরগির বাজার আর জোর বাজার দেখতা। ওই দেখউক্কা ভিউয়ার্স, ভাই ও বইন অকল, আমরা ইতা জিনিস দেখি না, কিন্তু ওই দেখতা পাররা যেনে ইতা এখন জো নাই। আমরা বাংলাদেশর মহিলা অকল যারা অঙ্কুর জেনারেশন, তারা কিন্তু ইতা বাইন পারইন না। মুরব্বি যারা আছইন, তারা পারইন। হবো দেখরাম, আমরার বাংলার ঐতিহ্য আছে হবো। দেখতা পাররাম ওই যে টুকরি আছে, এভরিথিং সব তো আছে, দারাও আছে। দোকানদার ভাই কই? তুমি নি? তে তুমার আব্বা নি? নাই, তাইন মনে অয় খানিত গেছইন গিয়া, নাইলে মাতাইলাম অনে, দেখলাম অনে তাইন ইটা কিলা বানাইছইন, বা কিনে আনছইন নি না বানাইয়া বেচরা, বা কিলা বেচরা। তো আপনারা আইউক্কা, আমরা আরো যাই, আরো দেখতাম পারমু, আগেদি গেলে অনেক জিনিস। তো ভিউয়ার্স, ভাই ও বইন অকল, যারা বাদ কমেন্ট কররা, আমরা সিলেটি লন্ডন, সিলেটি মাত অয়, আমরা সিলেটি মাততেও যাইমু সব সময়। আইউক্কা, আমরা বাজার তো দেখাইছি, বুল, লাল শাক নি? লাল শাক কত? লাল শাক বেশ না, তিন খান 20 টেকা, বুঝছইন নি? তিন খান 20 টেকা? জি, জি। আর কম সম কত তে? কম আপনারা কইয়া নেউক্কা, কি বেচিলাম, আপনারা সাহায্যর লাগি বইছি, আপনারা দিলাই বাকি। যা মনে কয়, যা মনে কয়। ইটা আপনার খেতর নি, না? আমার সবটা খেতর, আমি মাল লইয়া বেচি না। আচ্ছা, আপনে একলা খেত করইন নি না কেউ আছে? আমার আছইন লগে মানুষ। মানুষ আছে? ও, খেত মানুষ। কইরা লাভ আছে নি তে? লাভও ইবার কু ফসলে মারিছে, বৃষ্টি দেওয়ালছুন বেশি, গতিকে আমরা লস অইছে, না তো লস অইলো না। বৃষ্টির কারণে কিন্তু লস অই গেছে না নি? লস। ওই টমেটোর কেজি বিকের 10 টেকা। 10 টেকা মাত্র। ই টমেটো বেচতে পারলাম 30 টেকা কেজি। তো দাম বাড়বো নি আগামীতে বা কমবো? বাড়তো পারে, কমতো পারে। উপরেদি ধরে তো বাড়বো, না তো কমবো। না তো কত টেকা গেছে প্রায় আপনার খেত করতে? প্রায় 70,000 গেছে। 70,000? 70,000 তুলিলতা পারছইন নি না তুলি এবো তুলতা পারছি না, এবো 40,000 বেচতা পারছি না। তো ই খেতর কতখান, তিন ভাগ, ক ভাগ বেচছইন? চাইর ভাগর দুই ভাগ বেচছি। তো লাভ অইবো নি বুঝইন? লাভ অইলে তুমি বেচতে অইবো, কৃষক মরছি তো। সরকাররে কইও আমরারে কুনতা দিত, তো দিত নায় তো এমনেও। এমনেও দিত না, আমি টের পাইরাম। আচ্ছা। সারও দেয় না এক বস্তা। সারও দেয় না নি? সারও দেয় না। আর ফুলকপির দাম কত দে? ইতা কমি গেছে, ইতা পয়লা বেচছি 40, অখন 10 টেকা, 15 টেকা বেচছে। বাজারো দাম বাড়তো পারে তো। আর বাড়তো নায় তো, সরকারে মারিলছে। সরকারেও নেয় না। সরকারে নেয় না নি? মাফিয়া গ্রুপরে দিত, কিন্তু কমলো নি কিছু। আচ্ছা, thank you. আপনে তো নিজে খেত কইরা আইয়া বেচরা। জি, জি। তো ভালা লাগে, আমারও ভালা লাগে যে আপনে নিজে খেত কইরা বেচরা আর একটু লাভও কররা। আচ্ছা, তাইলে আপনে এক আটি বার করউন, তো বুঝলাম বুলে গিফট আপনারে দিলাম, আর তো কুনতা করার নাই। আমারে মাগনা দিবায় নি? মাগনা, পুরা হকল তো মাগনা দিবা। আমার তো কিস নাই, কিলা নিতাম? কিস আমার গেছে আছে। কিস আছে নি? জি, জি। আমি আই দিনে বাজার ঘুরিয়া আইয়া নিমু। Thank you, thank you. Thank you. So viewers, ফানও করিলাম, মজাও করিলাম। আপনারা আগুয়া, আমরা আরো যাই। সোহাগ ভাই মাতবা নি? আচ্ছা ভাই, ওকে, কে কে দেখরা, কে কুন জাগা থাকি দেখরা জানাইবা। ও দেখতা পাররাম, কলা। তে কলা আপনার গাছর না কিতা? গাছর না ভাই, ইটা কিনা। কিনা নি? ইটা আলি কত? আলি 12 টেকা। আলি 12 টেকা নি? তো কম সম মিলে না? ইটা তো দেখরাম খাসা। খাসা বানার হকলতাত আছে। খাসা বানায় যে ছোট ছোট দেখরাম। অত ছোট ছোট আলি 10 টেকা নিতে। ইটা হলো ভাই, আমরা তো কিনে আনছি, ইটা বুঝুন না নি। কিনে আনছো, নলা বেচো লাগে। জি। আর কম পারতা নায়, না নি? জি না। আচ্ছা, thank you. কলা বেচউক্কা, আমরা যাই আরো আগেদি মাছ বাজার যাই। অনেকে দেখরা মাছ দেখতা, মুরগি দেখতা। সো ভিউয়ার্স, আইকো আমরা। ওকে, thank you ভাই আর বইন অকল, আমরা কাতার থাকি দেখছি, thank you. পান বাজার দেখতা পাররাম, পান বাজার দেখাইলে তোরা। Viewers, I am Dubai, Dubai থাকি দেখরা। ভাই আসেন একদিন আমাদের কালার বাজার। কালার বাজার কোন সাইডে ইনবক্স করবা, ইনশাআল্লাহ আমরা অ্যাডমিন যে কেউ যদি থাকইন, তে দেখাইবা। পানর কেজি, পানর কান্তাই কিলা? 250 টেকা। 250 টেকা। হয়। আর এমনে গুছি কত? গুছি 25 টেকা বেচলাম। 25 টেকা, তে তো দাম, অনেক দাম দেখি। জি। ইটা তো কোন জাগা থাকি আনইন? সিলেট থাকি, কোন জাগার পান ইটা? কাজির বাজার। কাজির বাজার, জি। মানে ইটা ফসল ফলাইন কোন জাগা? ফসল তো ধরিলউক্কা লংলা আছে, ভানুগাছ আছে। ভানুগাছ আছে। হয়, শ্রীমঙ্গল আছে। আর কম সম নাই নি? না, আর কম টেকা না। ও ফিক্সড প্রাইস? হয়। বাটার প্রাইস মারিছইন না কিতা? না, আমরা যেলা আনছি দরে ওলা বেচরাম। যেলা আনছইন ওলা, জি। তে লাভ করবা কিতা? লাভ কিতা করবা? এখন বাজারে যেলা কারো ওলা তো খাওয়াই দেবো। 10 টেকা দিয়া আনলা, 10 টেকা বেচলে লাভ কিতা অইলে? 10 টেকা কিতা করবা? কোনো সময় তো দিয়া যাইব কি তোমার? আমি চাউ চাউ মাত্রা আপনার জি না, জি না, জি না। ওকে, বেশ বা, thank you so much. আমরা ভাই, ভিউয়ার ভাই এবং বইনে, অনেকে দেখরা যেনে মাছাটা যাইবার লাগি, মাছাটা কিন্তু একটু আন্দাইর আন্দাইর লাগে। আর আইও ভাই, আইও। সো ভিউয়ার্স, আইকো, আমরা যাই আরো বাজার, হাট বাজার দেখরাম আমরা। ফিরো বাজার, বিশ্বনাথ ফিরো বাজার আছি এখন। আও আমরা যাই আরো, আপেল মাতাও, আপেল। ডিমর কেজি। আচ্ছা, দেখতা পাররাম, গুয়া খাইতা নি? কেউ কেউ গুয়া আছইন, গুয়া খাইতা। যারা যারা দেখরা, প্লিজ শেয়ার দিবা। শেয়ার দিলে অনেকে দেখতা পারইন, বাংলাদেশর হাট বাজার দেখতা পারইন, অনেক লন্ডনি আছইন, প্রবাসী আছইন, যারা বাংলাদেশো আইছইন না, কিন্তু বাংলাদেশো অনেক মায়া করইন বা দেখতা চাইন। সো শেয়ার করইন যুদিন, তে অনেকে দেখতা পারবা বাংলাদেশর হাট বাজার কিলা অর, বাংলাদেশর মানুষ কিলা চলাফেরা করে। সো, পান তো দেখরাম, ইটা আলি কত? ডিমর আলি কত? 30 টেকা। জি? 30। 30 টেকা আলি নি? জি। ইটা উনা দেওয়া নি না? না, উনা ছাড়া। উনা ছাড়া নি? জি। সো, ক্রেতা কমন্তে গুয়া পান তো বেচরায়। জি। গুয়া পান তো বাংলাদেশে বেশিউ খায়। জি। গুয়া পান আর চা। জি। সো, আর ই ভাই কই গেলা তে? জি, আমি আপেল, আপেলর কেজি কিলা তে? আপেলর কেজি 110 টেকা। 110 টেকা নি? জি। ইয়া আল্লাহ, মানষর মারিলিরা নি? 110 টেকা আপেল, ওই দেখউক্কা। 110 টেকা আপেল, কিন্তু ইটা যে দেখতা পাররা, ইটা কিন্তু বেশি অত বালা নায় লাগে। তে কতদিন ধরি আনিয়া রাখছইন? আজ থেকে 2 দিন আগে। 2 দিন আগে আনিয়া রাখছইন? জি। ফরমালিন মারা উড়ানি? ইগু তো আর আমি জানি আর না। জানইন না নি? জি না। কোন জাগা থাকি আনছইন? সিলেট তো নি। সিলেট থাকি আনছইন? জি। তো বিকিছি না কিলা অর, বালা নি? ভালো। ভালো, thank you. আমরা যাই, মাছ বাজারো যাই, ফুটকি। আমরা Dry fish আছে, ড্রাই ফিশও, ড্রাই ফিশ। আর আমরা বিশ্বনাথ এলাকাত ডাকইন ফুটকি। জি অয়। আউক্কা। ও দেখতারা ফুটকি। ও নাই, একটু পড়বানি ফিশ। ও ফুটকি দেখাইলে আগে, কি জাত ফুটকি ফুটকি আছে। ও দেখতারা গোয়ালর ফুটকি, ফুটকি দেখাইলাও সোহাগ ভাই। আমরার লগে আছইন সোহাগ ভাই, অনেকে কমেন্ট করা দেখরাম। সো ভিউয়ার্স, যারা যারা আছইন, প্লিজ শেয়ার দিবা, এক শেয়ারর লাগি অনেকে দেখতা পারইন। আর হিদল ফুটকিও আছে। আসসালামু আলাইকুম। আপনার দোকান নি? ও জি। কতদিন ধরি এই ব্যবসা কররা? 160। জি? 160। 160 কিতা? বছর ধরি। আচ্ছা, আচ্ছা, 160 বছর ধরি। জি। আপনি ইয়ে কররা। অয়, অয়। ভাই সাহেব, অয় মাতবানি একটু। আচ্ছা। কিতা অইছে কউক্কা আপনারা? আচ্ছা, আপনারা কউক্কা। ফুটকি কেজি কত? কেজি 400 টেকা। 400 টেকা। ইলা কোন জাগা থাকি আনছইন? চিটাগাং থাকি আনছি। চিটাগাং থাকি। সিলেটে ফুটকি নাই? সিলেটও আছে, চিটাগাংও আছে। আমরা আড়ত অইলো গিয়া চিটাগাং, আসানগঞ্জ বাজার। বেশি ই বাজারো কিতা বিক্রি অয়? জি? আপনার দোকানো কিতা বিক্রি অয়? গন্দাল উটকি বিক্রি অয়। গন্দাল উটকি বেশি নেয় মানষে। এই সার উটকিও আছে। কিতা কিতা উটকি আছে একটু তো কইবানি? অনে কত নাম কইমু, আমি কাস্টমার, আমার আগে আমি বেচতাম মাল। একটু কইবানি, সকলে জানতা পাররা। তো কাস্টমার আসলে তাইন বিজি আছইন। ও আপনারা দেখতা পাররা ফুটকি। আমরা লন্ডন থাকি কিন্তু অনেক মানুষ আইন ফুটকি নিবার লাগিও। জি। আস্তা লাগেজ ভইরা ফুটকি নেইন জি। অয়, অয়। ইলা কুনু কাস্টমার আইছইন নি আপনার গেছে যেনে অত টেকার ফুটকি দিলা আমি নিতাম লন্ডন? না, ইলা কুনু কাস্টমার নাই আমার কাছে। ওকে, thank you. আর আমরা মাছ দেখি যেনে, বাজারো আছি। তোরা বাজার দেখাই দেখাই দিম, কিনা বাদি বাড়ি। ওকে। ওকে, ভিউয়ার্স, নেটওয়ার্ক ঠিক আছে নি, ভয়েস ঠিক আছে নি? অনু হিঙ্গি মাছ দেখি। শিং মাছ, লড়াই তো। ইটা কি জাত মাছ? শিং মাছ ভাই। ইয়াল্লা, আত দিতেন লাড়া দিরা, গালা খাইতেন না। হ্যাঁ, গালা দেন, আমরা জাদু আছে। জাদু আছে নি? জি। ইয়াল্লা। তো আপনার ইটা মাইরা আনছইন নি না? জি না, কিনে আনছি। কিনা আনি? জি। সব তো কিনা আনি। ই তো সব কিনা। হাওর আছে, চালদনি হাওর আছে। চালদনি হাওরর মাছ আছে নি? জি, আছে। আছে নি? জি। তো ইটা কত এক প্রাইস? ইটা আমরা টুকা কিনে আনি। টুকা কিনা, ও কাদা কত? তো 1500 কইরাম, 800 বস, 800। এবার লাস্ট কত বেচতা? লাস্ট ভাই, তা মাছ তুমি স্টেশন নাই। স্টেশন নাই নি? জি না। একটু ও কই মানে দাও, দেখি। 800 বিকতে পারে, 700 বিকতে পারে। মানে কত বেচতা চাইরা? আমার গেল 600 পাইলে বেশি দিবা। 600 পাইলে বেশি দিবা। Thank you. এটা ধরি ধরি আনছো না? জি, এটা তারা ধরে এক ঘুরে, আমরা কিনে আনি। কিনে আনছো? কোন জাগা থাকি কিনে আনো? আড়ত কোন আনো? এগুলো জগন্নাথপুর আছে। জগন্নাথপুর আছে। আর কোন জাগাত আছে আরো? সিলেট আছে, কাজীবাজার আছে, শেরপুর আছে, সব নামাকাজি আছে। প্রতিদিনর মাছ প্রতিদিন আনিয়া বেচইন নি? জি, প্রতিদিনর মাছ, ডেইলি মাছ, ডেইলি। ডেইলি মাছ ডেইলি আনিয়া বেচইন। তো লাভও হয় নি এখন? লাভ হয় বেশি, লাভ নেই আমরা খাই মিলে, লাভ হয়। তো গোয়ালও তো দেখলাম, এটা গোয়াল কোন জাগা? এটা জগন্নাথপুর গোয়াল। জগন্নাথপুর। তে তো ও এলাকার আরো মাছ লাগে না নি? জি, জি, লোকাল মাছ। ও, thank you. Local মাছটা কত বেচবা? দাম কইরাম 2500, বিকবো 1600, 1700। 1600, 1700। এটা কত দিনর মাছ? এটা আজকে মারছে। আজকে মারছে। মরি গেছে লাগি লাগে। মরি গেছে। So viewers, thank you. আমরা থুড়া মাছ দেখাই দেখাই যাইমু গি আমরা ও সাইডে। একটু দেখাই দেখাই যাও কি ভাই। ওই দেখতা পাররা। একটু আন্দাজ লাগিনি। অস্তে অস্তে মুখ বড়। ও দেখতা পাররা, এটা ফাঙ্গাস মাছ। এটা কি জাত মাছ? ঘাস কাপ। ঘাস কাপ। দেখতা পাররা বড় বড় মাছ। ও একটা মাছ দেখলাম। খাইতা নি কেউ? কার্পু মাছ। ইয়া, এটার ভিতরে কিতা ডিম অইবো নি? ডিম অইবো। আমি একদিন তো মাছ কিনছিলাম, ওলা বড় বড়, বাট কিনা বাদে বাড়িত না দেখি ডিম নাই, আর কিতা? ও তো আপনারে দেখাইছইন না, বাসাত তাইন লুকাইয়া খাইলিছইন ডিম। ও, ওলা অইতো পারে। জি ও। আচ্ছা, আচ্ছা। এটা কতদিন ধরে, কত সময় ধরে আইয়া বইছো? বইছি প্রায় 1.5 ঘন্টা অইছে। 1.5 ঘন্টা অইছে। বেচা কিনা কিলা অইছে তে? অইছে মোটামুটি আল্লাহর রহমতে ভালো। এটার দাম কত অইবো? দাম তো চাইরাম 2000 টেকা জোড়া। জোড়া 2000 টেকা? জি। আর কম সম কত তে? আপনে কইয়া নিবা? কইয়া নিবা? জি। 1000 পারবা নি? জি না। 1000 অইতো না? জি না। এটা লাস্ট কত পারবা নি? আপনে নেইন যে তো অইলো গিয়া একটা। একটু কইলাইন, আপনারা কত, আপনারা 1500 রাখবো না নাকি আগে? 1500 টেকা। জি। ভিউয়ার্স, ও দুই মাছ কইরা 1500 টেকা। সোহাগ ভাই দেখাইলাও, ও দুই মাছ 1500 টেকা। আপনারা কে কে মিস করা, thank you so much. আমরা অনেক আস্তা ওয়ার্ল্ডে দেখরাম আপনারে। So thank you. যে বড় বড় মাছ খাইতা নি, খাইতে অইলে এক্সট্রা ফাটাই ফাটাইয়া দিলাইমু নে। আর আইক্কা, ও দেখতা পাররা আরো মাছ। আমরা না মাতাইয়া, ইটা কি জাত মাছ? তেলাপিয়া মাছ। ইটা কাদা কত? কাদা কত? কাদা? জি, জি। 200 টেকা। কম সম কিতাতে? কম তো বেচরা না। কম বেচরা না। অনেক বড় বড় মাছ দেখরাম। ও দেখউক্কা আপনারা, খুব বড় বড় মাছ। ওই দেখতা পাররা, মাছ কে কে কিনতা চাইরা, জানাইবা। আমার লাগিল, কুন জাগা থাকি দেখরা, জানাইবা। জি? বুঝছি না। না, ঠিক আছে ভাই, তোমরা ঠিক আছে বল। ওকে, thank you, বেচউক্কা। ও দেখতা পাররা, চিতল মাছ। ও দেখি। আপনারা কে কে চিনইন চিতল মাছ? চিতল মাছ তো যে ছোট দেখরাম। চিতল মাছ ইটা কই থাকি আনছো? ইটা যতই শেরপুর থাকি। শেরপুর থাকি আনছো? ও, শেরপুরি মাছ। শেরপুরি মাছ। দেখো, এই দুইটা কত মাছ? দুটা 1200। 1200 টেকা নি? অত ছোট ছোট আছে তো 1200 টেকা নি? চিতল তো নাই নি। নাই নি এখন? না, অনেক কম চিতল। না, আগে তো এটা নেওয়া হয়তো। গাঁও গ্রামর মাছ নাই নি রে? মারা মাছ, চালদনি আওর, অত বড় আওর মাছ। ইটা চিতল মরে না চালদনি। চালদনি মরে না, তে কি জাত মাছ মরে চালদনি আওর? চালদনি তো ইটা গোয়াল, রৌ, ওটা মরে। ওটা মরে। Thank you. আপনারা দেখতা পারলা বাংলাদেশর হাট বাজার, আমরা বিশ্বনাথের পীর বাজার, ওদিকে। সো ভিউয়ার্স, আমরা অনেক সময় দেখলাম, এই তোমার দিলে বানি। দেখো। সো ভিউয়ার্স, ভাই যাই দিলে দেখি। বালা করি, বালা করি মাছ দেখাও। আসলে ইখানো জোর লাগি, আন্দাইরর লাগি, ফয়সল ভাই মাছ দেখানি অর না। ওয়াও, সামাদ ভাই, nice, thank you so much. অনেকে, আপনার নামটা কিতা? আমি কামরায় মাতবার। মাতায় না নি? না, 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 না। ওকে, ও গুয়ার ভিউয়ার্স, বাজার, গুয়ার বাজার আর ঢুকবা। আইউক্কা আমরা গুয়ার বাজার দেখিলাই। গুয়ার বাজার দেখলে আমরা জানতাম পারমু গুয়ার দাম কত। আর অনেকেই দেখলাম, আমি খুব ভালা লাগে। সিমর মেলা নি? আল্লাহ, আল্লাহ, আল্লাহ। এয়ারটেল করি দে। অনেকেই কমেন্ট করা আছে তো। হ্যাঁ, কমেন্ট। সালাম আলাইকুম। সিমর খেলা। আপনার নামটা কিতা? নাম আবুল খান। সো, কি জাত সিম বেচরা? এয়ারটেল। এয়ারটেল। জি। এয়ারটেল আর রবি উইক তে বেচরা না? জি না, আমার আছে এয়ারটেল। এয়ারটেলর নেটওয়ার্ক কিলাতে, বালা নি? জি, বালা। সো, কিলা বেচরা? দুইটা 30 টাকা রিচার্জ। জি? দুইটা 30 টাকা রিচার্জ। দুইটা 30 টাকা মাত্র? রিচার্জ, জি। সো, কিতা অফার আছে? অফার তো আপু আপনার হঠাৎ ব্যালেন্সও তো আবার 77 টাকা করে। আর 2 জিবি হটস্পট থাকবো, দুইটা 4 জিবি থাকবো। বাদে আপনি 6 মাস পর্যন্ত যত টাকা অইব রিচার্জ করবা, 31 টাকা রিচার্জ করবা, 1 জিবি পাইবা। 6 মাস পর্যন্ত, অথবা পাবা। কিনতে অইলে কিতা কিতা দেওয়া লাগে? আইডি কার্ডর নম্বর আর ফিঙ্গার। ফিঙ্গার, ও দুইটা দিলে অই যায়। জি। So, thank you. আর বেচউক্কা, আর মেলার লাগি আজকু, জি। এটা বাম্পার অফার, না নি? জি। যোন কেউ কিনতা চাইন, বাজারো আইউক্কা, এয়ারটেল ফোন কিনতা পারবা, এয়ারটেল সিম কিনতা পারবা। So, thank you so much. আও, আমরা আরো দেখিলাই, গুয়ার বাজার দেখিলাই না কিতা? বালা, সালিম, ওসা বাজার নি। সো ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা, প্লিজ শেয়ার করবা। শেয়ার করলে কিন্তু, বাজারটা একটু দেখাইলাও। বাজারো অনেক, জামিয়া ইসলামিয়া দারুল উলুম বরুণী মাদ্রাসা একটা আছে, আপনারা চাইলে বা বাজারো আইয়া দেখতা পারবা। অনেকেও দেখরাম মুরগি লইয়া আইছইন, মুরগা লইয়া আইছইন, দেখি দেনে তারারে গিয়া মাতাই দিই, মাতাইলে দেখতাম পারমু। ও আছে মুরগি। জি? না, আপনার না। কিতা পাইছা? আপনার না। ও চাচা দেখরাম গুয়ার। দেখিছইন, চাচা এক করবানি। গুয়াটা দেখাইলা। আর চ্যানেল থাকি লাইভ কররাম। আস্তা ওয়ার্ল্ডে দেখের আপনারে এখন। গুয়া দেখাইবা নি? গুয়া দেখাও, গুয়া দেখাও। তে আপনার গাছর গুয়া নি, চাচা? হ্যাঁ? তে আপনার গাছর গুয়া নি? গাছর গুয়া নাই? কিনা নি? তো ইটা আটি, আটি না, ইটা কিতা কয়? গা। 20 টাকা। 20 টাকা গা নি? হ্যাঁ। ইটা তো দেখরাম মাটু গুয়া না নি? হয়। আপনে নিজে মাটু গুয়া বানাইছইন নি না কিনে আনছইন? নিজে বানাইছি। নিজে বানাইছইন নি? তো মাটু গুয়ার কত ইটা কইলা? খাসা গুয়া। জি, খাসা গুয়া আপনার গাছর নি না? হ্যাঁ? আপনার গাছর নি? আমারে আর বাতাই দিও আপনে। কোনো তাই দিও, আমি কিতা জবাব দিতাম? ও আচ্ছা, ওকে। চাচা, চাচা মাইন্ড করি দিলা মনে কয়। Okay, thank you. দেশ বিদেশ আস্তা ওয়ার্ল্ডে মানুষ দেখরা। ওকে, চাচা। ওকে, আয়, বাদে আইও। সো ভিউয়ার্স, আমরা গুয়া, চাচায় মাটু গুয়া বেচিছইন। সানাসুরের বাজার থেকে। জি, জি, জি। হ্যাঁ, মাটি। সো ভিউয়ার্স, আস্তে আস্তে, আস্তে আস্তে। ও দেখতা, একটু দেখাইলা বাজার। ও দেখতা পাররা, আমরার চানাচুর, মটর, এর বাদে সব জাতর বাজা দেখরাম। Thank you. আপনার নামটা কিতা? আমার নাম হলো সুভাষ দাস। সুভাষ দাস, আপনে কতদিন ধরি ইনো ব্যবসা করেন? না, ব্যবসার মালিক আরেকজন, আমি এনে বইছি, তার বন্ধু। আচ্ছা, আপনে বইছইন। তান কই গেছইন তে? তাইন খরচ করাত গেছইন। খরচ করা, ইটা বিকি সিকি অর নি তে? অর। তো আইয়া মানষে নের 5 টেকা, 10 টেকা করি, মুড়ি আছে, সকলেউ নের। অবশ্যই। তো thank you, আপনার দোকানদার তো নাই, আরো মাতাইলাম অনে। Thank you so much. দেশ বিদেশো অনেক দেখরা। আইউক্কা আমরা আরো দেখিলাই, অনো মুরগির বাজার আছে। আইউক্কা বাদি। যদি মাতাইতে অইলে মাতাইতে পারবা, অসুবিধা নাই। ওকে। ও, সরালি মুরগা, ও মাই গড। আমি দেখাই দিমু না, আপনি কার লগে মাততা। ওই যে সাইজটা ওরকম আছে। ও দেখতা পাররা সরালি মুরগা। আমি সিলেট টু লন্ডন, আসলে লাইভ দেখছইন আপনারা, মুরগার মাইর দেখছইন। ইটা বেচাত আনছইন নি না ফালাত, আল্লাউ জানইন। জানি না ইটা কার। বেচাত নি? কার ইটা মুরগা? ও ভাই, আইবা নি? একটু দূরে যাও। বুঝতে পারছি। ইটা মুরগা কার? মুরগা কার? আচ্ছা, এই কবা দেই। ভিউয়ার্স, আসলে বাজারর মানুষ অকল অনেক আইছইন। ও দেখতা পাররাম। ও, ফারও আছে, আঁশ আছে দেখরাম। ও, মুরগার মালিকও আমি। মুরগার মালিকও আপনি নি? জি অয়। আপনার নামটা কিতা? আমার নাম শফিক মিয়া। কোন জায়গা থেকে আইছেন? আমি পীরর বাজার, আমার বাড়ি বাউসি। বাউসি? জি। তো ইটা আপনার আঁশ না নি? জি, জি, জি। মুরগা তো দাম অনেক বেশি, মুরগা তো মাইর করে। জি। সরালি মুরগা না নি? জি, জি। ইটার দাম কত? ইটার দাম 5000 টাকা, আমি যে নরমাল দাম ইটা। নরমাল দাম 5000 টাকা। জি। ইটা কোনো মাইর করছে নি? জি না, আমি কিনে আনছি, মাইর করাইছি না ও। কিনে আনছেন, মাইর করাইছেন না? জি। বাচ্চা কাচ্চা তুলছেন নি তে? জি না, বাচ্চা আছে আমার বাড়িত, অন্য যদি তুলাইছি। ফারও দেখলাম আপনার। জি, ফারও আছে। ইটা ফার্ম আছে নি না? জি, ফার্ম। ফার্ম আছে? জি। এখন লাস্ট কত বেচবা তে? ও। 300 টাকা করি ইটা, আর ইটা ইগু 4000 টাকা অইলে বিক্রি। 4000 টাকা অইলে বেচি দিবা। জি। সো, ই বাজারো আসলে ক্রেতা কমন বা বাজারো আগ থাকি কিলা চলের, আগে থাকি ভালা চলের? ভালা চলের মোটামুটি, আপনারার দয়ায় ভালা। So, thank you. আসলে সিলেট টু লন্ডন, দেশ ওয়ার্ল্ডর সবে দেখরা আপনারা। ওকে, ওকে, ওকে। আমার কিছু কইতা চাইবা নি? মেরামেরির ফার্ম আছে, গরুরও ফার্ম আছে, সবতার ফার্ম আছে আমার। যেটা কইরা, লাভজনক ব্যবসা নি কিতা? জি, লাভ আছে, লাভ না থাকলে ব্যবসা কেউ করবো? তো আপনে কইতা চাইন নি যেনে, কেউ ভিক্ষা বা অন্য জাতর কিছু না কইরা, মানষর কাছে না চাইয়া, আপনার নিজেও খামার কইরা, আমার পুঞ্জি নাই, ক্লিয়ার কথা। আমি পরার টেকা দিয়া অন্য পুঞ্জি দিয়া ব্যবসা করি। আমার 10 টেকা লাভ অইলে অগুন থাকি চলি, আমি খাই, ক্লিয়ার কথা। বাচ্চা কাচ্চার বিস্কুট চলে। Thank you. আসলে একটা আস্তা বাজার ঘুরিয়া একজন মানুষরে পাইলাম, নিজে খেত কইরা, নিজে ফার্ম কইরা, নিজে ফ্যামিলি চালাইরা, নিজে সবতা কররা। So thank you so much. ওকে। আপনারে দেখিয়া অনেকে শিখবা যেনে, তাইনও ইলা করতা। So thank you. ওকে। আইউক্কা আমরা একটু বাদে গিয়া বারইয়া যাইমুগি। সো ভিউয়ার্স, ভাই, আপনার কুনু কাম কাজ নাই। কিতা খবর বা? ভালা আছি ভাই। আসসালামু আলাইকুম। আপনার নাম ভাই? ওয়ালাইকুম আসসালাম, শানুর আলী। কোন জায়গা থাকি আইছো? নাচনিত তো নি। নাচনি থাকি আইছো? আপনার ইটা কি জাত ফারো? ই খেলা দিকে অন্য জাত? জি। কি জাত ফারো? জালালি ফারো। জালালি নি? জালালি না, কত অইলে বেচবা? ভাইয়া ফারো। জি? কত অইলে বেচবা? 350। 350 জোড়া? জি। তো এসব আমরা আইউক্কা যাইগি। জি, জি। আর কেউ কিছু মাতবা নি? না, না, না। কিতা কইতাম? সালাম আলাইকুম। কিতা কইতাম? আপনার নামটা কিতা? আমার নাম হাজী আনোয়ার আলী। কোন জায়গা থাকি আইছো? আরে, আমি বিশ্বনাথ থাকি আইছি। বিশ্বনাথ থাকি আইছো নি? আমরা সিলেট টু লন্ডন, আচ্ছা, সোশ্যাল মিডিয়া। কিতা কইতাম? আপনে কিতা বাজার উজার করছইন নি তে? আমি বাজার করি না, আমি অবসর মানুষ। ও আচ্ছা, ওকে, thank you. ওষুধের লাগি, ওষুধের লাগি আইছইন। ওবাদি ঘুরে যাবে। কমিশন দেয় তো আমার ভোটটা। আচ্ছা, রাখেন। ওকে, ভিউয়ার্স, আপনারা আইউক্কা, ইটা কিতা সিলেট to London page নি? জি, জি। কিছু কইতা চাইরা? না, আমি কিছু কইতাম চাই না। আমরা সিলেট টু লন্ডন দেখইন নি, লাইভ দেখইন নি? হ্যাঁ, দেখি, আমি লাইভও প্রায় সময় দেখি। ভিউয়ার্স আছইন, তো কিছু কইতা চাইন না, আচ্ছা, ওয়ার্ল্ডর অনেক, 300, 350 মানুষ, 500 মানুষ। জানি, জানি, আমিও তো ওটার মাঝে আছি। আছইন নি? জি, তো কিছু কইতা চাইন দেশ বিদেশর মানুষরে? না, ঠিক আছে। আমার বাড়ি ওখানো। বরুণী। আমার নাম আনহার। আনহার। তো thank you so much. Viewers, আমরা আইউক্কা যাইগি। আর আপনারারে দেখাইতে দেখাইতে আমরার লাস্ট পর্যায়ে লই আইছি। আর আমরার সোহাগ ভাই আছইন, সোহাগ ভাই আছইন। ওই দেখিলাউক্কা, দোকানটা দেখাইলাউক্কা। ওই দেখতা পাররা আপনারা। ওই দেখতা পাররা নি, বাম্পার রুজি কররা চাচায়। যে টেকা তাইরা, বাম্পার রুজি। চাচা একটু বিজি আছইন, মাতাইমু চাচারে, দেখি তিনি কতদিন ধরি ই ব্যবসা কররা। দেখতা পাররা অনেক বীজও আছে, অনেক কটনও আছে, সবটাও আছে। দেখলাম কায়দা আছে, বইও আছে, বুকদার বই আইন আছে। চাচা, মাততা পারবা নি আমরার লাগি? ও, জি, মাততাম পারমু, কউক্কা। ও, চাচা, যে তো আইলাম বাজারো। টেকা, যে টেকা তাইরা, বেশি বেশি টেকা তাইরা। আপনার নামটা কিতা? আমার নাম আসদ্দর আলী। তো কতদিন ধরি ই ব্যবসা করেন? ই ব্যবসা, বীজর ব্যবসা 40 বছর ধরি। তো আপনে কি জাত বীজ বেচইন? বালা কইয়া বাদও দিন নি? ই কিতা মাতইন, আপনে দেখে যান। আমার গেছে বীজ বালা না বাদ। আত্রাবর মানুষে জিকা করউক্কা, বালা কি বাদ। সবটা কি বীজ মনে হয় আপনার দোকান থাকি বেশি নিরা মানুষ? ও, বেশিও নেয়, ইনশাআল্লাহ। কি জাত, কি জাত বীজ আছে? সব জাত, সবজির বীজ আছে, সব জাত। নাম কইতা পারবা নি, কিতা কিতা? ঝিঙ্গা, চিচিঙ্গা, লুবি, এর বাদে কেরেলা, ঢেঁড়স, নালি, লাই, ডুগি। আপনে নিজে খেত করইন নি? না, আমি কিনি আনি। কিনি আনইন? জি। প্যাকেট কত বেচইন? প্যাকেট 100 টাকা পর্যন্ত আছে, নিচে 20 টাকা পর্যন্ত আছে, 10 টাকাও আছে। আমরা দেখতা পাররাম অনেক বড়িও আছে। সবটা আছে আমার কাছে। বড়ি দিয়া আসলে অনেকেও বড়িও আছে, মাছ ধরইন বিভিন্ন জাগাত গিয়া। বড়িও আছে, সুতো আছে, সব কিছু আছে। বাজারো কতদিন ধরি ব্যবসা করো? এরারে জিকা করউক্কা কতদিন ধরি। আচ্ছা, আমি প্রায় 18 বছর ধরি ব্যবসা করি। 18 বছর ধরি ব্যবসা করো। তো আপনার গ্রামর নামটা কিতা? আমার গ্রামর নাম অইলো গি খাইয়াখাইড়। খাইয়াখাইড়। উসমানীনগর থানা, পোস্ট আচ্ছা, গোয়ালাবাজার উসমানীনগর থানা। গোয়ালাবাজার উসমানীনগর থানা। এর বাদে 9 নং দয়ামীর ইউনিয়ন। আচ্ছা, thank you. Goalabazar ইতাত বাজার বইন না? না, এখন 10 বছর ধরি ছাড়িছি গোয়ালাবাজার। অনো বাজার? অনো আই, এর বাদে দয়ামীর আছে আমার দোকান। দয়ামীরও আছে। নতুন বাজারও আছে। এভরিথিং ইত্যাদি আপনার দোকানে সব তো আছে। জি, আছে। নলি লাগাইয়া পর্যন্ত বীজ উজ আছে। হ্যাঁ, ব্যবসা ভালা কররা? ব্যবসা কিছু না অইলে আমি খাইলাম নাকি? কেন আছে কথা? সামান্য ব্যবসা আছে। Thank you so much, viewers. আমরা এখানো রাখি দিমু, আজানর সময় অই গেছে। আর আমরার 2টা মিনিট সময় দিবায় আমরার দোকানো। একটা ফ্রেন্ড আমরার লাইভো আছে, দেখতো চায়। সামনের দোকানটা। Battery low. So viewers, আমার আজ ফোনো ব্যাটারি লো অই গেছে। অন্যদিন আপনারে দেখাইমু ইনশাল্লাহ। ওকে, তে, তারা ফোনো চার্জ নাই। আমরা ভিউয়ার্স, ভাই ও বইন অকল, আমরা হাট বাজারো আছলাম, হাট বাজার দেখাইছি। আপনারা যদি আমরার হাট বাজার প্রতি সপ্তাত একবার দেখানি অইবো, যে লাইক ফলো করছইন না, লাইক ফলো করবা এবং নোটিফিকেশন অন করিয়া রাখবা, যে সময় আমরা লাইভো আইমু, ওই সময় আপনারা দেখতা পারবা। সো ভালা থাকবা, অন্য কুনু সময়, অন্য কুনু জাগাত হাট বাজার লইয়া আইমু, আর প্রতি সপ্তাত হাট বাজার দেখাইমু আমরা। So viewers, thank you, আসসালামু আলাইকুম। আপনারা আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।